이 장작은 나중에 끝내주게 갖다 놨으니까 네. 봅시다. 이제 뭐 불 붙이고 뭐 하시는 데는 도사가 됐지. 저보다 더 잘하십니다 이제. 그래. 아니 불살개 넣었습니까? 예? 불살개 넣었어요? 예. 저 계란판 있지 않습니까? 예. 그게 불살개 최고 좋아요. 그러니까. 예. 미국 계실 때도 난로 썼습니까? 예? 미국 계실 때도 예, 난로 병날로. 썼습니까? 예? 병난로. 썼어요? 병난로, 미국은 병난로가 많아. 예. 예. 병난로가 아주 보편화돼 있으니까 예. 27도로 해놓고. 그거는 이제 이 난로가 열 더해지면은 보일러는 안 돌아갈 거고. 아, 그래, 그러니까. 예. 그 에너지 효율도 상당히 좋더라고. 예. 내일은 저기 아침 예. 7시 전에 일어나면 안 돼. 아침은 8시. 예.